사랑하는 청취자 여러분, 제 새로운 이야기를 들어주세요. 새로운 이야기에 대한 여러분의 제안과 소망을 기다리고 있습니다. 제 채널을 구독하고 이야기를 즐겨보세요. 저는 시카고 사무실의 큰 창문을 바라보며 종종 분주한 도시의 움직임과 흐릿한 삶과 같은 모습을 발견했습니다. 내 안의 혼돈을 반영하기 위해 내 이름은 애너입니다. 창의성에 대한 열정과 사람들의 욕구를 이해하는 요령을 갖춘 마케팅 디렉터입니다. 내 삶은 여러 면에서 성공에 초상화였지만 표면 아래에는 내가 완전히 이해할 수 없는 무언가의 저류가 있었습니다. 내가 느낀 공허함이 커지고 있다는 것을 깨달은 것은 전형적인 화요일이었습니다. 나는 책상에 앉아 생각에 잠겨 있었습니다. 맥스 내 동료가 내 열린 문을 부드럽게 두드렸을 때, 안녕 애너, 회의 준비가 되었나요? 그는 따뜻한 미소로 물었습니다. 나는 고개를 끄덕였습니다. 내 노트맥스와 나는 새로운 캠페인을 위해 긴밀히 협력하고 있었습니다. 그는 창의적이고 공감력이 있었고 회의실로 걸어가는 동안 나에게 흥미와 영감을 주는 방식으로 세상을 보는 놀라운 능력을 가지고 있었습니다. 우리의 대화는 쉽게 흘러갔습니다. 오랜만에 실감했던 우리 사이의 만남은 성공했고, 그 후 고즈넉한 카페에 앉아 맥스가 점심 먹으러 가자고 제안했다. 웃음과 대화는 쉽게 이루어졌다. 나는 남편 댄에게 말하지도 못한 생각을 나누게 되었다. 엔지니어인 단은 종종 자리를 비우고 대부분의 시간을 소비했습니다. 예전에 가졌던 연결이 그리워졌지만 최근에는 사무실에서 평행 생활을 하고 있는 것처럼 느껴졌습니다. 일에 다시 집중하려고 했지만 마음은 계속 점심을 먹으러 갔습니다. 맥스, 그것은 단지 대화의 용이함이 아니라 그가 나를 진심으로 본 것처럼 나를 바라보는 그 생각을 떨쳐내려고 고개를 저었다. 나는 행복하게 결혼했다. 나는 스스로에게 상기시켰지만 댄에 대해 생각할수록 나는 깨달았다. 그날 저녁 다시 늦게 일하는 단을 기다리면서 침대에 누워 우리 사이의 단절이 점점 심해졌습니다. 나는 어쩔 수 없이 외로움을 느꼈습니다. 방이 너무 넓어서 비어있는 느낌이 들었습니다. 전화기가 울렸고 오늘 맥스가 보낸 메시지를 보았습니다. 대단한 애나, 곧 다시 해보자. 며칠이 몇 주로 바뀌면서 쑤시는 죄책감과 함께 내 얼굴에 미소가 스며들었습니다. 맥스와의 관계가 깊어지고 점심시간에 대한 아이디어와 다른 사람들에게 보여주지 않은 우리 자신의 일부를 공유했습니다. 그것은 내가 갈망했던 동반자였습니다. 단의 부재가 떠난 공허함을 채우고 있었지만 매 순간마다 내 마음속의 죄책감은 더욱 무거워졌습니다. 나는 보석 같은 삶을 살고 있었습니다. 단에게서 찾은 편안함과 친숙함과 맥스에서 찾은 짜릿한 흥분과 이해 사이에서 나는 이것이 불가능하다는 것을 알았습니다. 영원히 계속될 수는 없지만 진실은 표면으로 떠오를 방법이 있지만 얼마 지나지 않아 내가 신중하게 구축한 세계가 풀리기 시작했습니다. 시카고의 활기 넘치는 거리를 걸을 때 가을 공기가 상쾌했습니다. 사랑과 위로의 안식처가 조용한 전쟁터가 되었고 그날 저녁 맥스와 나는 늦게까지 우리 사이에 짙은 안개처럼 드리워져 있었습니다. 사무실에서 프리젠테이션 작업을 하고 있는 사무실은 조용했고 평소의 분주함은 고요한 평온함으로 바뀌었습니다. 저는 화이트보드에서 브레인스토밍을 하고 있었습니다. 맥스가 가까이 다가왔을 때 그의 존재감은 갑자기 당신을 압도했습니다. 훌륭합니다. 애너, 그는 내 목에 따뜻한 숨결을 속삭였습니다. 떨림이 내 척추를 타고 흘러내린다. 두려움과 흥분이 뒤섞여 맥스, 우리 내 목소리. 그가 나를 부드럽게 돌아서 그를 바라보는 동안 흔적이 사라졌다. 우리의 눈은 잠겼고 잠시 동안 세상은 사라져 버렸다. 우리는 마침내 내 심장이 뛰는 것을 관리했고 그는 고개를 끄덕였다. 돌아오는 건 알지만 애너가 이것을 무시하는 것은 어렵습니다. 우리 사이에 무슨 일이 있든 그의 목소리는 평소보다 늦게 집으로 돌아오는 내 자신의 목소리를 반영하는 그리움으로 물들어 있었습니다. 단은 걱정과 좌절이 뒤섞인 표정을 기다리고 있는 것을 발견했습니다. 애너는 어디에 있었습니까?
목소리가 긴장돼서 일하느라 시간이 많이 걸려요. 나는 시선을 피하며 대답했다. 그는 한숨을 쉬었다. 손으로 머리를 쓰다듬어 내가 나에게서 멀어지는 것 같아 안나. 우리는 거의 이야기도 하지 않고 서로 만나기도 하고 싶었어. 우리 사이에 커져가는 격차를 메우기 위해 나섰지만 죄책감과 혼란이 나를 가로막았습니다. 저는 정말 바빠요. 단 그게 제가 말한 전부입니다. 다음날 내 부정직의 무게를 느끼면서 맥스와의 일로 인해 평소의 점심 식사가 점점 더 친밀해졌고 풍자적인 대화가 엮여 친밀해졌습니다. 그리움의 시선 우리 사이의 공기는 무언의 욕망으로 가득 차 있었고 우리가 사무실로 돌아갈 때 그는 부드럽게 내 손을 잡았고 나에게 충격의 흥분을 보냈습니다. 우리는 건물에 다가가자 재빨리 손을 놓았지만 그 짧은 접촉으로 그날 밤 나는 비틀거렸습니다. 댄 옆에서 나는 죄책감에 사로잡혀 그가 내 손을 잡았고 나는 그에게 얼굴을 돌렸다. 걱정이 가득한 그의 익숙한 모습은 괜찮다 안나가 부드럽게 물었다. 나는 고개를 끄덕였다. 눈물이 흘렀다. 그냥 피곤해서 우리 사이가 깊어지는 느낌의 거짓말을 했다. 댄이 당겼다. 나는 그의 팔의 안전과 며칠이 지날수록 맥스에 대한 내 감정의 스릴 넘치는 불확실성 사이에서 맥스와의 관계는 비밀과 열정의 자극적인 혼합이 되었습니다. 우리는 만날 수 있을 때마다 순간을 훔쳐 나를 더 얽히게 했습니다. 내가 엮은 거짓말의 그물은 속삭일 때마다 내가 하고 있는 일의 현실을 약속했습니다. 내 결혼 생활의 배신은 진실을 무시하기가 더 어려워졌습니다. 무너진 일이 일어났습니다. 어느 날 저녁 댄이 일찍 집에 돌아왔을 때 그의 얼굴 표정은 그가 맥스가 보낸 이메일에서 알아낸 모든 것을 말해줍니다. 우연히 그가 안나를 볼 의도가 전혀 없었던 세계를 우연히 엿본 것입니다. 이 댄의 목소리는 불신과 의심이 뒤섞인 것이었습니다. 그가 우리 세상을 산산조각 낸 메시지를 표시하는 휴대전화를 내밀 때의 고통 나는 거기 서 있었습니다. 내가 두려워했던 순간, 내가 피할 수 있다고 순진하게 생각했던 순간이 마침내 도래했다는 것을 깨달았습니다. 우리가 쌓아온 모든 것이 무너지기 시작한 것 같았습니다. 세상이 시작된 것 같았습니다. 댄이 휴대폰을 내밀었을 때 시카고 집에 가만히 서 있기 위해 화면에 맥스의 이메일이 표시되었습니다. 댄의 눈에는 전혀 전달되지 않은 메시지가 내 심장이 박동할 때마다 안나를 접고 있는 엄청난 일이 울려 퍼졌습니다. 이것이 사실이 아니라고 말해주세요. 댄이 그의 목소리를 간청했습니다. 그의 발견의 무게에 짓눌려 나는 말하려고 입을 열었지만 말이 실패했다. 내가 거의 이해하지 못했던 것을 어떻게 설명할 수 있겠는가 단 나는 내 목소리는 내 안의 혼란으로 떨리는 속삭임에 불과했다. 그는 눈을 가까이 다가가 답을 찾고 있었다. 배신을 이해할 수 있는 설명 안나가 얼마나 오랫동안 이런 일이 있었는지 몇 달 동안 비난과 고통으로 무겁게 공중에 떠있던 질문 나는 혀에서 씁쓸한 맛이 나는 진실을 인정했습니다. 왜 안나가 왜 댄의 목소리가 깨졌습니까? 틀림없는 상처 내가 입힌 벌어진 상처를 어떻게든 고치려고 손을 뻗고 싶었지만 그 자리에 계속 뿌리 박혀 있었어. 외로웠어 댄 넌 항상이라고 맥스는 거기 있었어. 그냥 우연히 내 설명이 내 귀에도 미약하게 들렸어. 댄 고개를 저었다. 그의 얼굴에는 분노와 불신이 뒤섞여 있었다. 방금 일어난 일이니까 괜찮다고 생각하고 우리 서약을 어긴 것에 대해 변명을 해보자. 그의 말이 우리 사이의 공기를 날카롭게 가르고 있었다. 나는 그의 말이 찌르는 듯한 느낌에 움찔했다. 아니, 그렇지 않다. 아무것도 변명하지 마세요. 당신이 들었어. 내 목소리는 거의 들리지 않았어. 잠시 동안 나를 사로잡았던 죄책감에 묻혀서 우리는 침묵 속에 서 있었어. 우리 사이의 틈은 매 초마다 넓어지고 있어. 시간이 좀 필요해 안나 생각해야 해. 댄의 목소리는 내가 결혼했던 남자의 그림자였습니다. 그는 방을 떠났고 나는 바닥에 쓰러졌습니다. 열정 다음날 댄이 없을 때 느꼈던 외로움으로부터의 순간적 탈출 사무실은 전쟁터처럼 느껴졌다. 나는 맥스를 피했다. 눈빛 하나하나가 마침내 그가 나를 휴게실에 몰아넣었을 때 내가 일으킨 파괴를 상기시켜 주었다. 그의 눈은 걱정으로 가득 차 있었다. 안나 왜 그래 하루 종일. 날 피했어. 나는 그 사람을 바라봤어. 내 자신감이었던 그 남자 나의 탈출 이제 내 가장 깊은 후회의 근원되는 맥스가 우리에 대해 알아냈다는 걸 알아. 맥스의 표정 변화. 충격과 걱정이 뒤섞인 표정을 짓밟는다. 어떻게 할 건가요?
그의 목소리는 부드러웠고 내 안의 혼돈과는 완전히 대조적이었습니다. 모르겠어요. 제가 만든 바다에서 길을 잃은 느낌을 받았다고 인정했습니다. 이 맥스를 고쳐야 합니다. 결혼 생활을 구하려고 노력해야 합니다. 이해는 고개를 끄덕였지만 그의 눈에는 실망이 깜박이었다. 내가 너에게 공간을 줄게 안 나가 해야 할 일을 해라. 그는 뒤로 물러나 내 생각에 나를 혼자 남겨두었다. 뒤따른 나날들은 고통과 반성이 흐릿했다. 댄과 나는 우리 자신의 낯선 사람처럼 움직였다. 집 우리 사이의 거리는 내가 깨뜨린 신뢰를 구체적으로 일깨워 주었고 나는 우리가 함께했던 순간들을 다시 되짚어보면서 모든 것이 어디에서 잘못되었는지 찾아보았고 맥스의 품 안에서 발견한 열정은 그 당시에는 너무나 신나는 것처럼 보였지만 지금은 공허한 느낌이 들었습니다. 내가 단과 공유했던 깊이와 헌신을 대체할 수 있는 형편없는 대체품은 진정한 친밀감이 단순히 열정이나 도피에 관한 것이 아니라 연결을 이해하고 함께 삶의 어려움에 직면하는 것임을 깨달았습니다. 나는 결혼 밖에서 위안을 찾았지만 그렇게 함으로써 나는 상실감을 느꼈습니다. 한때 나의 다이였던 사랑과 파트너십을 본 순간, 이제 질문은 그 다이 구원을 받을 수 있을지, 아니면 내가 만든 폭풍이 돌이킬 수 없는 피해를 입혔는지 하는 것이었습니다. 침대에 누워있던 댄과 나 사이의 공간은 무언의 말과 이야기로 가득 차 있었습니다. 눈물 나는 앞으로의 길이 멀고 불확실할 것이라는 것을 알았지만 사건이 시작된 이후 처음으로 나는 부주의하게 찢어버린 시카고에서의 나날들이 돌풍이 불 때마다 차갑게 느껴졌던 것을 재건하기 위해 내 행동의 결과에 직면할 준비가 되었습니다. 내 마음의 냉기를 메아리치는 바람의 댄과 나 사이의 침묵은 뚫을 수 없는 장벽으로 커졌고 내가 저지른 배신을 끊임없이 상기시켜 주었다. 고통스러운 어느 날 저녁 나는 침묵을 깨기로 결심했다. 댄, 우리 얘기 좀 할 수 있을까? 나는 물었다. 멀리서 심호흡을 했다. 용기를 냈다. 내가 너에게 깊은 상처를 입혔다는 걸 알아. 그리고 너무 미안해. 너에게 이런 고통을 주고 싶지는 않았어. 내 말이 부족하다고 느꼈지만 그 사람이 내 후회를 알아줬으면 좋겠어. 댄은 나를 바라보며 찾고 있는 눈을 봤다. 진심을 담아 미안해. 일은 변하지 않아. 안나 나를 계속 괴롭히는 이미지는 지워지지 않아. 그의 목소리는 상처와 분노가 뒤섞여 있었어. 나는 고개를 끄덕였다. 가라앉는 그의 말의 무게 나도 알아. 그리고 내가 모든 것을 되돌릴 수 있었으면 좋겠어. 하지만 지금 내가 할 수 있는 일은 당신이 나에게 모든 것을 의미한다는 것을 당신에게 보여주기 위해 이를 바로잡으려고 노력하는 것뿐입니다. 그는 길고 지친 숨을 내쉬었습니다. 안나가 어떻게 예전의 상태로 돌아갈 수 있습니까? 우리는 돌아갈 수 없습니다. 댄 하지만 어쩌면 우리가 잃어버린 것을 다시 재건할 수 있을지도 몰라요. 나는 그가 가져가길 바라면서 머뭇거리며 내 손을 뻗었습니다. 다는 내 손을 바라보다가 천천히 그것을 그의 손으로 잡았습니다. 그것은 작은 몸짓이었지만 우리 안에 희망의 빛처럼 느껴졌습니다. 어두워진 세상은 신뢰를 회복하기 위한 잠정적인 춤이었습니다. 나는 맥스와의 관계를 끊고 결혼 생활을 회복하는 데 온 힘을 쏟았습니다. 그러나 단과 나 사이의 긴장은 어느 날 저녁 우리가 저녁 식사에 앉아 있을 때 형성된 균열을 암묵적으로 상기시켜주는 것으로 남아 있었습니다. 침묵을 깬 나는 계속 궁금하다. 애너가 내가 갖지 못한 것이 무엇인지 그것은 스릴이 비밀이었다. 나는 고개를 저었다. 그의 말에 가슴이 아프다. 그것은 당신에 관한 것이 아니었습니다. 단 그것은 나에 관한 것이었습니다. 혼자 길을 잃은 느낌. 맥스가 거기에 있었고 휩쓸리기 쉬웠지만 내게 부족한 건 절대 아니었어. 댄의 시선이 나를 붙잡아줬어. 그의 얼굴에 수많은 감정이 스쳤어. 나는 모든 것에 대해 안나에 대해 많은 생각을 해왔고 나도 이 일에 한몫했다는 걸 깨달았어. 내가 그 말을 들어야 할 때 옆에 없었나 봐. 안도감과 슬픔이 뒤섞여 그래도 너에게 가서 말을 걸었어야 했는데 우리 둘 다 실수했지만 선을 넘은 건 나야. 그는 고개를 끄덕였다. 아직 용서가 아니라면 이해의 표시. 안나 여기서 우리는 어디로 가는가? 나는 테이블 건너편에 손을 뻗었고 그의 손을 만질 때 살짝 떨리는 손을 댄 우리는 이것을 용서하려고 노력합니다. 나는 당신을 사랑합니다. 우리를 고치기 위해 무슨 일이든 할 의향이 있어요. 댄의 손이 나를 감싸줬어요. 너무 오랫동안 부재 중이었던 우리 사이에 퍼지는 따뜻함. 나도 사랑해요 안나. 그리고 나도 노력할 의향이 있지만 시간이 좀 걸릴 것 같아요. 당신이 필요로 하는 만큼. 내 눈에 눈물이 넘쳐 고개를
끄덕였습니다. 단 치유를 향한 여정은 느리고 종종 고통스러웠습니다. 우리는 상담에 참석하여 우리가 가진 취약성과 두려움을 드러내면서 우리 관계의 실타래를 풀었습니다. 둘 다 숨겨져 있던 상처가 너무 커 보이는 날도 있었습니다. 다리를 놓기엔 거리가 너무 멀었지만 작은 발걸음을 내디딜 때마다 함께 웃을 때마다 부드러운 손길로 우리 결혼의 기초가 강화되기 시작했습니다. 맥스와의 관계는 모든 것을 파괴하겠다고 위협하는 폭풍이었습니다. 하지만 그 여파로 댄과 나는 새로운 존경심으로 우리 관계의 물살을 헤쳐나가는 법을 배우고 있었고, 앞으로의 길을 이해하는 것은 불확실했지만 오랜만에 처음으로 나는 시카고의 겨울이 도시를 감싸는 우리의 미래에 대해 희망을 느꼈습니다. 단과 나 사이에 자리 잡은 차갑고 조심스러운 평화를 반영하는 눈 담요 상담 세션은 도움이 되었지만 우리 사이의 공기는 여전히 무언의 말과 미련으로 가득 차 있었습니다. 끓어오르는 향신료 향이 공기를 가득 채웠고, 우리 결혼 초기에 함께 요리를 하던 시절을 생각나게 했고, 이야기를 나누며 웃음 냄새가 정말 좋았다고 말했습니다. 코트를 걸치던 댄이 얼굴에 살짝 미소를 지었습니다. 새로운 것을 시도해보고 싶다고 생각했습니다. 요리쇼에서 본 레시피는 몇 주 전보다 따뜻한 목소리로 대답했습니다. 나는 그와 함께 부엌에 있었고, 우리는 쉬운 리듬에 빠졌습니다. 야채를 자르고 냄비를 휘젓는 작업의 친숙함은 평범함의 힌트를 가져왔습니다. 우리가 식사하기 위해 앉은 긴장된 관계 속에서 댄은 오랫동안 보지 못했던 강렬함으로 나를 바라보았습니다. 안나 나는 우리가 어땠는지 생각하고 있었습니다. 나는 그의 시선을 만났고 희망이 솟아오르는 설렘을 느꼈습니다. 내 가슴 나도 우리가 그리워댄 사랑하기가 얼마나 쉬웠는지 그리워. 그는 테이블 건너편으로 손을 뻗어 머뭇거리며 내 손을 덮었다. 나는 그 불꽃을 다시 찾기 위해 그 손길로 돌아가고 싶다. 그의 손길이 나를 통해 따뜻한 전율을 보냈다. 우리의 문제로 인해 억제했던 그리움을 일깨우고 나도 그것을 원합니다. 단 무엇보다 단 몇 달 동안 나누었던 것보다 더 많은 대화를 나누며 식사를 마쳤습니다. 우리가 연약한 것에 가장자리를 살금살금 걸어가는 것처럼 느껴졌지만 나중에는 밤에 우리가 침대에 누워있을 때 다는 희미한 빛 속에서 바라보며 나에게 눈을 돌렸습니다. 애너는 우리가 잃어버린 것을 다시 되돌릴 수 있다고 생각합니까? 나는 두려움과 욕망이 뒤섞인 마음으로 가슴이 두근거리도록 가까이 다가갔습니다. 다는 모르지만 나는 시도하고 싶어 서로를 재발견하여 우리가 그의 손에 있던 것을 재건하고 싶다. 이불 아래서 내 손을 발견한 건 나에게 전류를 보내는 잠정적 연결. 나도 그걸 원해. 난 당신이 보고 싶었어요. 애너 나는 이것을 놓쳤어요. 그가 말했다. 감정으로 짙은 목소리. 그의 몸에 온기를 껴안고 꺼진 줄 알았던 불꽃을 다시 타오르게 하면서 우리 사이의 거리가 가까워졌습니다. 우리의 키스는 처음에는 머뭇거렸지만 곧 억누르던 그리움과 사랑에 힘입어 깊어졌습니다. 우리가 사랑을 나누는 한 그것은 잊혀진 언어를 재발견하는 것과 같았습니다. 몇 달 동안 나누지 못한 대화에서 손길이 닿을 때마다 한숨 한마디 다정하고 열정적이었습니다. 슬픔과 기쁨이 뒤섞인 여파에 대한 후회와 희망. 우리가 얽혀있는 것처럼 나는 불륜 이후 결석했던 단에 대한 친밀감을 느꼈습니다. 치유와 용서의 길 앞에는 아직 여정이 남아있지만 처음으로 다음날 우리가 함께 걷고 있는 것처럼 느꼈습니다. 우리가 공유하기 시작한 조심스러운 낙관론을 가져왔습니다. 우리의 두려움과 욕구에 대해 더 많이 털어놓기 위해 상담 세션은 불만보다는 서로를 이해하고 지원하는 것에 대해 더 많이 다루었습니다. 어느 날 저녁 우리가 시카고 댄의 팔에 안긴 눈 덮인 거리를 걸을 때 나는 만족감을 느꼈습니다. 너무 오랫동안 실종됐는데 드디어 앞으로 나아갈 것 같은 기분이 들어요. 단은 우리의 실수로부터 교훈을 얻은 듯 점점 더 강해지고 내 손을 꼭 쥐며 내 말을 묵묵히 긍정했어요. 나도 느껴요. 애너 쉽지 않을 거라 하지만 우리가 믿어요. 우리 머리 위에 별처럼 반짝이는 도시의 불빛을 걸으면서 우리가 가졌던 것을 재건할 수도 있고 어쩌면 더 좋게 만들 수도 있습니다. 그 고통스러운 사건이 우리가 결혼 생활에서 오랫동안 무시했던 문제들에 직면하게 만들었다는 것을 깨달았습니다. 고통에도 불구하고 우리를 더 깊고 정직한 연결로 이끄는 것은 변화를 위한 모닝콜이었습니다. 나는 의심과 두려움의 순간 앞에 어려움이 있을 것이라는 것을 알았지만 우리가 이 길을 함께 손을 잡고 걷는 한 우리는 무엇이든 극복할 수 있다고 믿었습니다.
구원으로 가는 길은 길었지만 새로운 사랑에 대한 약속을 위해 도전할 가치가 있는 여정이었습니다. 우리가 시카고에서 겨울에 직면했던 시련으로 강화된 유대감은 누그러져 봄의 초기 징후로 바뀌었습니다. 눈이 녹는 것은 내 결혼 생활을 사로잡았던 얼어붙은 긴장이 녹는 것을 반영했습니다. 댄과 나는 우리 관계의 이 새로운 단계를 탐색하는 방법을 배우고 있었습니다. 어느 토요일에 우리는 시카고 미술관을 다시 방문하기로 결정했습니다. 우리가 갤러리를 돌아다니는 동안 우리의 초기 구애에 대한 추억이 함께 어우러져 있는 곳이었습니다. 저는 단의 손이 내 등에 남아있는 방식을 눈치채지 않을 수 없었습니다. 우리 주변의 그림의 색조를 반사하는 눈. 나는 고개를 끄덕였다. 내 입술에 미소가 번졌다. 어떻게 잊을 수 있겠는가. 당신은 인상주의에 대한 지식으로 나에게 깊은 인상을 주려고 노력했지만 모네와 마네를 혼동했습니다. 그는 웃었습니다. 내 마음을 따뜻하게 해주는 소리. 유죄입니다. 효과가 있지 않았나요? 당신은 두 번째 데이트를 할 만큼 감동받았습니다. 장난기 많은 벤더는 지난 몇 달의 상처를 진정시키는 치료제 같았습니다. 우리는 특히 눈에 띄는 작품에 감탄하면서 몸을 더 가까이 다가가서 서로 스쳤습니다. 나는 열기를 느낄 수 있었습니다. 그에게서 나는 그 순간 저항하기 점점 더 어려워지는 자극을 발산했습니다. 시간의 시험을 견뎌낸 예술에 둘러싸여 나는 느꼈습니다. 우리에 대한 새로운 희망을 느꼈어요. 단, 우리가 여기 함께 있어서 기뻐요. 마치 우리처럼 느껴져요. 드디어 앞으로 나아가는 그가 나에게 강렬한 시선을 돌렸다. 나도 느낀다. 안나 너를 다시 한번 재발견하는 것 같고 매 순간이 사랑스러워. 남은 하루가 흐릿한 웃음 속에 지나갔고 매 순간을 공유한 모습. 집으로 돌아오면서 치유를 향한 발걸음. 다는 나를 끌어당기면서 팔을 감싸고 그날 밤 우리가 침대에 누웠을 때 익숙하면서도 신나는 새로운 욕망으로 가득 찬 친밀감이 전기처럼 느껴졌습니다. 우리 사이의 장벽이 녹아내리는 것 같았습니다. 단의 손길은 더욱 강력해졌습니다. 잃어버린 줄 알았던 무언가를 되찾은 것처럼 자신감이 더욱 확실해졌습니다. 우리의 키스는 다시 불붙은 사랑의 열정과 우리가 함께 재건하고 있던 미래에 대한 약속으로 가득 차 있었습니다. 안나 댄은 키스 사이에 속삭였습니다. 나는 당신을 충분히 얻을 수 없어요. 그것은 마치 나 당신을 처음 만났을 때 그의 말이 내 안에 불을 지폈습니다. 가장 원시적인 방법으로 우리의 유대를 재확인하고 멈추지 마세요. 나는 내 목소리에 필요와 사랑이 혼합되어 촉구했습니다. 열정적인 재발견의 밤, 우리의 지속적인 연결에 축하. 잃어버린 시간에서 태어난 배고픔으로 우리는 서로를 탐구했습니다. 각각의 손길은 다음날 아침 폭풍에서 살아남은 사랑에 대한 증거. 서로의 품에 누워 여운을 즐기면서 나는 깨달았습니다. 우리가 이 관계를 키운 것은 엄청난 타격이었지만 그 여파로 우리는 서로에 대해 더 깊은 이해를 찾았습니다. 우리는 봄이 계속 펼쳐져 새 생명을 가져오면서 우리의 필요와 두려움을 표현하기 위해 의사소통하고 열린 마음으로 듣는 법을 배웠습니다. 우리 주변의 세계 단과 나는 우리 관계에서 새로운 리듬을 찾았습니다. 우리는 다시 미래를 계획하기 시작했습니다. 여행에 대해 논의하고 싶었습니다. 꿈을 쫓고 싶었습니다. 과거의 고통은 여전히 우리의 여정을 생각나게 하는 상처가 있었지만 그것은 더 이상 우리를 정의하지 않습니다. 우리는 더 강하고 더 탄력 있는 새로운 것을 만들고 있었습니다. 그것은 두 사람이 실수의 잿더미에서 일어나 그 어느 때보다 강한 유대를 형성할 수 있는 능력에 대한 사랑과 용서의 힘에 대한 증거였습니다. 나는 댄의 눈을 바라보았다. 웃음과 사랑으로 빛났다. 우리 앞에 길이 멀다는 것을 알았지만 오랜만에 그와 손을 잡고 가슴을 맞대고 걸어갈 생각에 신났다. 우리의 이야기는 멀었다. 사실 이제 막 시작하는 것 같았습니다. 시카고에는 봄이 활짝 피었습니다. 도시를 생동감 넘치는 색조로 물들이고 새로운 시작에 대한 약속으로 공기를 가득 채웠습니다. 단과 저는 우리가 가졌던 소름 끼치는 내 정사에 대한 폭로 이후 먼 길을 왔습니다. 웃으면서 내가 가능하다고 생각했던 것보다 더 많은 것을 사랑하고 치유했지만 다시 불붙은 로맨스의 표면 아래에는 어느 날 저녁 우리가 도시의 불빛이 내려다 보이는 발코니에 앉아 있을 때 미묘한 무언의 불확실성이 남아 있었습니다. 단은 내 손을 잡았습니다.
부드럽지만 확고한 애너의 손길을 잡았습니다. 그는 즉시 내 관심을 끌었던 진지함으로 묶인 목소리를 시작했습니다. 나는 그에게 얼굴을 돌렸습니다. 내 뱃속에 매듭이 형성되는 것이 무엇입니까? 단 그는 깊은 숨을 쉬었습니다. 그의 시선은 지난 몇 달 동안 우리가 깨달아왔던 것을 재건하려고 노력했습니다. 나는 우리에 대해, 당신에 대해 많은 것을 재발견했지만 나 자신에 대해서도 많은 것을 배웠습니다. 당신이 말하는 것이 무엇인지 천천히 나에게 스며드는 두려움을 들었습니다. 단 그는 신중하게 말을 선택하는 것을 잠시 멈추었습니다. 나는 여전히 당신을 사랑하지만 거기에 있다는 것을 깨달았습니다. 데니 내 손을 꼭 쥐었다. 그의 눈이 반짝반짝 빛나고 우리 헤어져야 할 것 같아요. 안나, 그건 내가 원하는 건 아니지만 우리 둘 모두에게 필요한 것이에요. 그 말이 마치 물리적인 타격처럼 나를 때렸어요. 내가 붙들고 있던 연약한 희망하지만 우리는 너무 잘해왔어. 댄 좀 더 노력하면 안 될까? 데는 고개를 저었다. 표정에서 드러나는 고통. 우리는 노력해왔고 우리는 놀라운 발전을 이루었지만 상처를 치유하는 것과 지우는 것에는 차이가 있습니다. 일어난 일을 완전히 지울 수는 없을 것 같고 내가 반격한 척 계속하는 것은 우리 둘 모두에게 공평하지 않습니다. 그의 말이 가라앉는 현실을 흐느끼는 거죠. 댄을 이해합니다. 내가 바라는 모든 것에 대해 정말 미안합니다. 다르게 우리는 한동안 말없이 앉아 있었다. 우리가 말하지 못한 생각의 무게로 무거워진 밤공기. 마침내 댄은 우리 세상의 무게를 어깨에 짊어지듯이 천천히 일어섰다. 나는 언제나 너를 걱정할 것이다. 안나, 너는 거대하다. 내 인생의 일부이고 우리가 보낸 좋은 시간을 결코 잊지 않을 것입니다. 나도 서 있었습니다. 다리가 약해서 나도 항상 당신을 걱정할 것입니다. 단 당신은 나의 가장 친한 친구였습니다. 나의 파트너. 우리가 안아준 고통에 대해 너무 미안합니다. 많은 말을 전하는 긴 여운의 포옹. 그것은 우리가 함께 쌓아온 삶에 대한 이별이었다. 이제 추억의 영역으로 표류하는 삶. 그 후 며칠 동안 우리는 우리의 삶을 항목별로 분리하는 동작을 겪었습니다. 각각의 공유된 기억은 우리가 잃어버린 것을 일깨워 주었고 고통스러운 과정이었지만 또한 카타르시스적이었습니다. 폐쇄를 위해 필요한 단계였습니다. 제가 공유집을 떠난 날은 맑고 화창한 날이었고 단이 도와준 마지막 물건을 포장했습니다. 나는 그것들을 차로 데려가서 눈물을 흘리며 마지막 작별 인사를 했습니다. 후회하는 감사와 차를 몰고 떠나는 동안 결코 완전히 사라지지 않을 깊은 변치 않는 사랑이 뒤섞인 것입니다. 백미러를 통해 내가 뒤에 두고 온 인생을 바라보며 나는 이것이 단지 단순한 것이 아니라는 것을 깨달았습니다. 끝이자 시작이기도 하며 실수로부터 배우고 더 강한 사람으로 성장하기 위한 새로운 시작의 기회였습니다. 그 사건은 내 인생의 전환점이었으며 우리 선택의 결과에 대한 고통스러운 일이었지만 촉매제이기도 했습니다. 자기 발견을 위해, 사랑의 복잡성과 관계에서 정직과 의사소통의 중요성을 이해하기 위해 내 사랑의 배경이었던 시카고의 거리를 운전하면서 내 상실과 성장의 배경이 되었던 도시. 나는 평화의 느낌을 느꼈다. 나는 미래가 어떻게 될지 몰랐지만 더 현명해진 마음과 더 강인한 정신으로 직면할 준비가 되어 있었습니다. 오랜만에 처음으로 그것이 어디로 이어질지 기대가 되었어요.